안녕하세요. 민석TV의 민석입니다. 오늘은 제가 지금 남해에 온 지 2탄. 그 영상이랑 같은 날이고요. 양떼 목장을 갔다가 양떼목장을 갔다가 이제 바다에 맨손으로 와가지고 맨손으로 맨손으로 갯벌에서 잡았어요. 물론 와, 제 아빠가 잡아준 민석이랑 아빠 팀이 가서 잡았어요. 지금 민준이랑 엄마 팀은 꽃게를 이 숭어는 잡았어요. 지금 이 물고기 이름 가슴어거든요. 눈이 노랗거든요. 진짜 크다. 가슴어는 아주 우와. 그냥 탱탱해요. 너무 크네요. 이제 해를 뜰 거예요. 안녕. 이제 조개 체험하러 갑니다. 탱탱. 조개 쏙 체험 갈게요. 안녕. 또 거기서 영상 해요. 네.